오늘은 포시의 제일 우연히 목욕을 배워볼 거예요. 난 매일 목욕한단 말이야. 난 깨끗해. 넌 진흙으로 목욕한다면서? 이상한 냄새가 자꾸 나는 것 같아. 따라와. 말도 안 돼. 진흙 목욕이라고? 얘들아 그만해. 진흙 목욕이라고? 냄새가 좋은 꽃잎과 과일즙을 진흙에 넣어서 목욕해. 친구들과 함께 진흙 목욕을 해보자. 친구들이 좋아할까? 나도 진흙 목욕 한번 해보고 싶어. 라무야 정말 고마워. 레몬닷새 진짜 상쾌하다. 야호! 진짜 재밌다. 좋은데? 다 함께하니까 정말 좋다. 차가워. 차가워. 뒹굴. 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 야! 신난다. 누가 누군지 하나도 모르겠네. 강아지 좀 봐. 더 하고 싶은데? 진흙 목욕이 이런 거였구나. 강아지 좀 봐. 강아지 좀 봐. 강아지 좀 봐. 강아지 좀 봐. 강아지 좀 봐.